ในปัจจุบันนี้ค่ะจะเห็นได้ว่ามีรายการทีวีคุกกิ้งโชว์มากมายหลากหลายโดยเฉพาะในต่างประเทศเขาก็มีการจัดคุกกิ้งโชว์มากมายอันนี้ก็เลยเป็นจุดเริ่มต้นที่ว่าทำไมเราควรจะต้องเริ่มหันมาพูดภาษาอังกฤษในการจัดรายการเหล่านี้นะคะแล้วถ้าจะถามว่าทำไมต้องเป็นคุกกิ้งพิซซ่าถ้าพูดถึงอาหารต่างชาติที่คนไทยเราคุ้นเคยปฏิเสธไม่ได้เลยว่าคนไทยแทบจะทุกคนนะคะรู้จักพิซซ่ากันแล้วจะมีขายเยอะแยะมากมายหลายร้านด้วยซ้ำไปมีตั้งแต่ร้านที่เป็นแฟรนไชส์ใหญ่ๆพิซซ่าฮัทพิซซ่าคัมปานีหรือนารายพิซซิเลียนะคะหรือกระทั่งร้านค้าที่ขายอาหารฝรั่งเมนูหลายๆชาตินะคะก็จะมีเมนูพิซซ่าอยู่ในนั้นให้เราเลือกทานด้วยถ้าถามถึงพิซซ่าเนี่ยทุกคนจะนึกถึงว่าเป็นอาหารที่ทำมาจากแป้งแล้วก็มีเครื่องปรุงอุปกรณ์มีอินกรีเดียนต์หลากหลายมากมายหลายชนิดเพราะการที่เลือกการทำพิซซ่ามาให้เรียนรู้กันเนื่องจากว่ามันมีเครื่องปรุงเยอะแยะการพูดถึงวิธีการทำพิซซ่าทำให้ทุกคนสามารถพูดถึงอินกรีเดียนต์หลากหลายได้พูดถึงขั้นตอนการทำได้และการพูดขั้นตอนการทำเป็นภาษาอังกฤษเนี่ยค่ะแล้วเราจะมาเรียนรู้กันว่ามันพูดไม่ได้ยากอย่างที่เราคิดก่อนที่จะมาเป็นพิซซ่าที่คนไทยเรารู้จักกันในวันนี้นะคะเราก็น่าจะต้องมาศึกษากันดูไหมคะว่าพิซซ่าเนี่ยมันมีประวัติมาอย่างไรยาวนานมาแค่ไหนเอ๊ะแล้วชาติไหนนะที่เขาคิดค้นผลิตพิซซ่าขึ้นมาเป็นชาติแรกแล้วมันนานขนาดไหนเรามาดูกันเลยค่ะ Italians are usually credited with the development and spread of pizza around the world. Much of that credit is accurateBut the concept of putting stuff on hot bread probably dates back to the days of cavemen. Actual pizza probably made its debut in ancient Greece. The Greeks baked round flat breads, similar to what we know today as focaccia bread, that they decorated with a variety of spices, seasonings, oils, and other toppings.The word pizza, meaning pie, was coined sometime around 1,000 years near Rome and Naples, Italy. In the 18th century, flatbread pizza became a popular and cost-effective meal for the peasant population in Naples. People were just beginning to realize that tomatoes,which had been brought over from the New World in the 16th century, were actually not poisonous. By the end of the 18th century, the residents of Naples and tourists began to top the bread with tomatoes, essentially creating pizza as we know it. Street vendors sold the dish in the poor areas of Naples before the opening of the world's first pizzeria.Antica Pizzeria, Port Alba, in 1830. And pizza is sold today from the very same spot. Sometime around 1889, Italy's loyal couple, Queen Margherita and King Umberto I, toured their kingdom. The Queen took note of the large flat bread being consumed. She tried it.I loved it. She called Chef Rafael Esposito to her palace, where he created a variety of pizzas for her. In honor of her, he designed a pizza with toppings in the colors of the Italian flag. Red from tomatoes, white from mozzarella cheese, and green basil. This pizza became her favorite.And is known to this day as the Margherita. Her love for pizza made her incredibly popular among her subjects. Most loyals would never have dined on peasant food, much less encouraged its spread. Pizza appeared on the American scene quietly in the late 19th century
with the mass arrival of Italian immigrants, it was mostly sold on the streets of large Italian neighborhoods in such cities as Philadelphia, Chicago, and New York City. Pizza soon became available in cafes and grocery stores, but it pretty much remained exclusive to Italian neighborhoods until after World War II. At this time, soldiers returning from Italy increased demand for the dish. Pizza's popularity spread like wildfire, and pizzerias began popping up all over the United States, followed quickly by chain restaurants like Jackie Pizza and Pizza Hut. จากประวัติความเป็นมาของพิซซ่าจะเห็นได้ว่าพิซซ่าเนี่ยมีมานานกว่าพันปีแล้วใช่ไหมคะจากสคริปต์ทั้งหมดของพิซซ่าฮิสทอรี่ก็มีคำศัพท์ยากๆที่เราจะมาพูดถึงกันอีกรอบหนึ่งนะคะคำที่หนึ่งค่ะ accurate หมายถึงถูกต้องคำที่สองdebut สร้างผลิตคำที่สาม ancient โบราณนะคะคำที่สี่ decorate ตกแต่งคำที่ห้า variety หลากหลายคำที่หกCoined หมายถึงสร้างนั่นเองคำที่7 Peasant หมายถึง Provincial ก็คือพวกชาวนาหรือคนยากจนนะคะคำต่อมา Realize คือตระหนักคือรู้ต่อมาคำว่า poisonous หมายถึง harmful ก็ทำนองว่าเป็นพิษเป็นอันตรายนะคะคำต่อไปคือคำว่า resident หมายถึง population ประชาชนพลเมืองนั่นเองต่อมาคำว่า vendor หมายถึง seller คือคนขายของอาจจะเป็นรถเข็นร้านค้าเล็กๆตามข้างถนนนะคะ street vendor คำต่อไปคือ consume ในที่นี้หมายถึง eat นั่นเองคือกินนะคะ consume คือบริโภคต่อไปคำว่า appear คือปรากฏขึ้นมาหรือจะแปลว่าโชว์ก็ได้แสดงนะคะต่อไปคำว่า immigrant คือผู้ที่อพยพเข้ามาอยู่ในเมืองหนึ่งนั่นเองคำสุดท้ายคือคำว่า increase คือเพิ่มขึ้นคือ make it higher นะคะเหล่านี้ก็คงจะทำให้ทุกท่านรู้จักคำศัพท์มากขึ้นจาก Pizza History อะค่ะจากเท็กซ์เรื่อง Pizza History ที่ผ่านมานะคะถ้าเราย้อนกลับมาดูว่าเท็กซ์ทั้งหมดเนี่ยมีกี่ paragraph อันนี้ก็ถือเป็นการ survey text การ survey text จะช่วยให้ผู้อ่านเท็กซ์ที่เป็นภาษาอังกฤษสามารถเข้าใจแล้วก็เดาความเพื่อที่จะทำความเข้าใจกับเท็กซ์ชิ้นนั้นได้ง่ายขึ้นถ้าเรามาsurveyกลับย้อนกลับไปนะคะเราจะเห็นได้ว่าเท็กซ์เรื่องนี้ประกอบไปด้วย4 paragraph นะคะ paragraph ที่1ดูสิคะว่าเป็นเรื่องเกี่ยวกับอะไรก็จะย้อนกลับไปจนถึง the days of cavemen สมัยไหนคะ cavemen ยุคของมนุษย์ถ้ำเลยด้วยซ้ำแสดงว่าพิซซ่าเนี่ย history ยาวนานมากแต่เรากลับเข้าใจว่าเขาให้เครดิตกับพวกชาวอิตาเลียนจริงๆย้อนกลับไปมากกว่านั้นเพราะฉะนั้นถ้าเราอ่าน paragraph ที่1เราจะเริ่มได้ไอเดียว่าประวัติของพิซซ่ามันยาวนานกว่าที่เราเคยทราบมาด้วยซ้ำไปทีนี้ถ้าเราจะมาลองดูเรื่องของคอนเนคเตอร์นะคะถามว่าคอนเนคเตอร์เช่นเราจะเจอพวกคำเชื่อมบัตก็จะบอกถึงความขัดแย้งใช่ไหมคะในย่อหน้าที่1เราจะเห็นได้ว่า much of that credit is accurate คำว่า much of the credit
แสดงว่าไม่ใช่ทั้งหมดที่มันถูกต้อง but the concept อันนี้คือเคยเริ่มขัดแย้งกับข้างหน้าที่บอกมาว่ามันส่วนใหญ่ accurate ส่วนใหญ่ถูกต้องจริงๆแล้วไม่ใช่ทั้งหมด concept of putting stuff on hot bread probably dates back to the day of cavemen อันนี้เป็นการขัดแย้งกับข้างต้นใช่ไหมคะว่าเราเคยทราบมาว่ามันเป็นของพวกชาวอิตาเลียนจริงๆแล้วก่อนนั้นอีกด้วยซ้ำไปทีนี้มาถึง adjective บางตัวที่อยากจะชี้แนะนะคะว่าเราจะเดาความหมายจากศัพท์เหล่านั้นได้ยังไงในบรรทัดที่4พูดถึงว่า actual pizza probably made its debut in ancient Greece ancient ขยาย Greece แสดงว่า ancient เป็น adjective ขยาย Greece แสดงว่าไม่ใช่ชาว Greece ปัจจุบันแต่เป็นสมัยโบราณสมัยย้อนกลับไปยุคก่อนๆ นู้นนะคะก็บอกว่า the Greeks ต่อมาที่ย้ำ the Greeks แสดงว่าเป็นชาว Greeks หลายๆคนส่วนใหญ่นะคะเขาทานพวก flat bread จะเห็นว่าเขาเรียกพิซซ่ายังไม่เมมว่าพิซซ่าด้วยซ้ำเขาจะพูดใช้คำว่า flat bread พอพิซซ่าจะมีอะไรหลายๆอย่างวางอยู่บนแผ่นแป้งแบนๆทีนี้ต่อมาจะเห็นว่า that they decorated ถามว่า they ตรงนี้หมายถึงใครเพราะฉะนั้นเราก็ต้องย้อนกลับไปว่าก่อนหน้านี้เนื่องจาก day กระทำ verb decorated แสดงว่า day ต้องเป็นคนแน่นอนแล้วไม่ใช่คนคนเดียวถ้าย้อนกลับไปข้างหน้าจะเห็นว่า day ก็คือ the Greeks นั่นเองนะคะทีนี้มาถึง a variety of spices คำว่า a variety of ขยาย spices ซึ่งเป็นคำนามอยากจะบอกว่าไม่ใช่ spice อย่างหรือ2 อย่างเท่านั้นนะคะ a variety of หมายถึงหลากหลายหลายชนิดSpices คือเครื่องปรุงทั้งหลายนะคะอาจจะเป็น all kind of herbs ทีนี้เรามาดูต่อมาถ้าจะพูดถึง grammar เราก็จะเรียนรู้ grammar ได้จาก reading text เช่นกันparagraph ที่2จะเจอช่วงต้นจะเห็นคำว่า was coined coin ตัวนี้เป็น verb ช่อง3ด้วยซ้ำก็ทราบกันอยู่นะคะว่าถ้า verb ช่อง3ตามหลัง verb to be was ตัวนี้แสดงว่าเป็น passive form หรือที่เรียกว่า passive voice นั่นเองคืออะไรคะถูกกระทำใช่ไหมคะ was coin เมื่อกี้พูดไปแล้ว coin คือสร้างถูกสร้างขึ้นมาก็คือ the word pizza ได้ถูกสร้างถูกกำหนดนั่นเองพิซซ่าไม่ได้ตั้งชื่อตัวเองแต่มีคนมาตั้งเพราะฉะนั้นตรงนี้ก็เลยต้องใช้เป็น passive form นะคะทีนี้ต่อมาเราจะเจอ passive form อีกหลายที่จะเจอตรงนี้ว่าเป็น were actually not poisonousรูปฟอร์มจะคล้ายกับการใช้ verb to be ตามด้วย adjective ซึ่งก็คล้ายกับ passive ต่อมา passive voice ที่จะเจอใน text นะคะถ้ามองรวดเร็วตรงนี้จะเจอ had been brought จะเห็นว่ามี verb be คือ had been ตามด้วย brought คือ verb 3แสดงว่าถูก bring คือนำมาถูกนำมาใช่ไหมคะ over from the new world คือมีการนำtomatoes ข้ามมามะเขือเทศเนี่ยไม่ได้มาด้วยตัวเองแต่มีคนนำมาก็เลยเป็น had been brought paragraph ถัดมานะคะจะเจอ flat bread being consumed เป็น verb ถูกไหมคะทำเป็น verb 3ก็เติม ed consume คือบริโภค being consumed ก็คือถูกบริโภคนั่นเองพูดถึง flat bread ก็คือหมายถึงพิซซ่านะคะจะมีอีกตรงนี้ที่มองเห็นรวดเร็วนะคะพูดว่า this pizza became her favoriteand is known ก็คือถูกรู้กันหลัง verb to be verb 3เพราะฉะนั้นจะเห็นได้ว่าถ้ามี verb to be ปุ๊บตามด้วย verb 3เป็น passive form passive voice นั่นเองมีการถูกเรียกมีการถูกรู้นั่นเองลองไปสังเกตดูว่าเวลาเราอ่าน text ทั่วไปจะเจอ passive form เยอะแยะปะปนอยู่ก็อย่าใช้ผิดก็แล้วกันนะคะ